আসলে আঁই বিয়া গরি দিন বউত বছর ধরি, হনো মাইয়াও ফছন্দ ন। আবার হনো মিক্কা মাইয়া ফছন্দ অইলে মাইয়া তাঁরে ফছন্দ ন। হনোভাবে জোড়া ন মিলে। হয়তো উপরআলার মর্জি আছিল যে তোঁয়ার লগে আঁর লগে এক্কান অইবো। চাই, তোঁয়ার চান মুখখান। মাশাআল্লাহ। আঁর একদম কল্পনার বাইরে। আঁই আসলে কল্পনা ন গরি যে এইরকম চান্দর মতো উগ্গা বউ আঁর হোয়ালত জুটিবো, আঁর জীবন সঙ্গী অইবো। শুকর আলহামদুলিল্লাহ। আল্লাহ, তুঁই আঁরার দাম্পত্য জীবনর সুখর গইজ্জো আল্লাহ। Thank you, তুঁই যে আঁরে বিয়া গইত্তে রাজি অইয়্যো তাল্লা বুলি। কি ব্যাপার? আঁই একজন একা একা বকর বকর গরির এতক্ষণ ধরি, তুঁই হনো হতাই ন হইতে লাইগ্গো, তোঁয়ার কি আঁরে ফছন্দ ন অয়? কি মাইত্তাম তোঁয়ার লগে? হ্যাঁ? কি মাইত্তাম? ইন কি? হ্যাঁ? ছি, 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 ছি। তুঁই যে এত হারাপ, এত চরিত্র হারাপ তোঁয়ার, শেষ পর্যন্ত তুঁই হাজের মাইয়ারেও ছাড় ন দো দে। ছি, তোঁয়ার নানা চরিত্রহীন বেডার লগে আঁই তো সংসার গইত্তাম না। আঁই যাইয়ুম গই। আঁই তোঁয়ারে বিষয়গান বুঝাই হইর। না। একটু সুযোগ দও। না, তোঁয়াত্তে বুঝাই এনে কিচ্ছু হওয়া ফইত্তো ন। আঁই তোঁয়ার নান এক চরিত্রহীন বেডার লগে আঁই সংসার গরিত ফাইত্তাম ন। সুতরাং আঁর হাবির নামার টিয়া যত আছে, আঁরে দি দো, আঁই আঁর বাড়িত যাইয়ুম গই। আঁই তোঁয়ার লগে সংসার গইত্তাম ন। হাবির নামার টিয়া লইয়েরে কি মানুষ বাসর ঘরত বইয়ে না? ইবা কি ধরনর হতা হইতে লাইগ্গো? আর তুঁই আঁর লগে কিল্লাই সংসার ন গরিবা? আঁই তোঁয়ারে বুঝাই হইর, ইবা ঘটনা কি, আঁই তোঁয়ারে বুঝাই। আঁই কিচ্ছু ঘটনা হুনতাম ন চাই, হনো ঘটনা আঁই হুনতাম ন চাই। ঠিক আছে না? আঁই তোঁয়ার লগে সংসার গরিত ফাইত্তাম ন, ঠিক আছে? তুঁই আঁরে আরগিন দো, আঁই আঁর বাড়িত যাই গই, আঁই আর এডে থাইত্তাম ন। আর তুঁই যদি আঁর লগে যদি বার্গেনিং গরো, ঠিক আছে না? তোঁয়ারে শায়েস্তা গরিবাল্লা আঁত্তে কি কি গরা ফরে, বেক্কিন আঁই গইজ্জুম, আঁত্তে কিন্তু প্রুফ আছে, আঁই কিন্তু থানাত যাইয়ুম। চিন্তা গরি চ। থানাত গেলে তো আঁর মান সম্মান কিচ্ছু থাইকতো ন। আইনর আশ্রয় লইলে তো আঁর মান সম্মান কিচ্ছু থাইকতো ন, প্লিজ। আঁই তোঁয়ারে বুঝাই হইর তো, কি ঘটনা কি? না, তুঁই আঁরে কি বুঝাইবা? তুঁই ন জানো, তুঁই হইত ন ফারো, ঠিক আছে না? তুঁই ন চিনো, এগিন হইবা দে না, কি আঁর দুধর বাইচ্চা দে না, আঁর কি দুধর বাইচ্চা নান লাগে নাকি? চাই তো, তুঁই যদি আঁর হতা মতন যদি বেক কিছু ন গরো, আঁর ফঅনা যদি আঁরে ন দো, আঁই তোঁয়ার এই ভিডিও আঁই ফেসবুকত দিয়ুম, ইউটিউবত দিয়ুম, তোঁয়ার সমাজর মাইনষরে দেহাইয়ুম, আঁই চেয়ারম্যান মেম্বারর হাছে পর্যন্ত যাইয়ুম। প্লিজ, প্লিজ, এহন এক্কানা চুপ গরো, বাসর ঘরত্তুন এত বড় শব্দ যদি বাইরে যায়, তইলে তো আঁর মান সম্মান বেক যাইবো। যউক গই তোঁয়ার মান সম্মান, তোঁয়ার মান সম্মানর চিন্তা আঁই ন গরি এহন। আঁর বেক কিছু গিয়ে গই, আঁর সর্বনাশ অই গিয়ে। আচ্ছা, ঠিক আছে, আচ্ছা, ঠিক আছে, আচ্ছা, ঠিক আছে। আঁই তোঁয়ারে হাবিনর টিয়া দির, তুঁই আঁর লগে এক্কানা বাইরে চলো। কারণ হাবিনর টিয়া লইয়েরে তো আঁই আর বাসর ঘরত বই ন থাকি, চলো। আচ্ছা, মোবাইল আঁর আতত দও। না, আঁই তো মোবাইল তোঁয়ার আতত দিতাম না। এনে চলো। আইয়ো, আইয়ো। আচ্ছা, আঁই তোঁয়ারে যেন হইলাম, এক্কানা বুঝিবার চেষ্টা গরো। কি হতা? আইয়ো, স্যার। 10 লাখ টেকা দও। ও স্যার, আইয়ো। ইবা, এই মাইয়া কইবা। এই মহিলা ইবা না? ইবা তো ইবা মিলি। দুজনে মিলি কইছে রে। এই বিয়ার দোয়া? ও। এই মাইয়া, তুই এইসব কাম এই মধ্যে লাইন খাওয়াতুন। এই তোর নাম কি? স্যার, স্যার, আঁর অপরাধ, এই তোর নাম কি আগে হ? স্যার, আঁর নাম ঝুমুর। ঝুমুর। তুই ঝুমুর, এই পর্যন্ত বহু ফুয়া বিয়া গরি, এই বাসর রাইতর মধ্যে ইতারাত্তুন কাবিনর টিয়া দাবি গরি, এইরকম তোর বিরুদ্ধে বহু অভিযোগ আঁরাত্তে জমা অইয়ে। আঁরা স্থায়ী দিয়ারে, আঁরা স্থায়ী দিয়ারে, আঁরা তুয়াই দিয়ে তোরে। তোর হাজার তোর গার হন হন হ। তোর গার হন হন আছে হ। ও স্যার, আঁই এইসব বিষয়ে কিচ্ছু ন জানি, আঁর হনো দোষ নাই। আরে ন জানোস মানে, বেগ্গিন আঁরাত্তে ভিডিও আছে। বেগ্গিন আঁরাত্তে প্রত্যেকখান ক্ষেত্রর মধ্যে যিন যিন গইজ্জস, এন দুই জাগার মধ্যে তুই গইজ্জস দে সিসি ক্যামেরার মধ্যে বেগ্গিন ধরা আইয়ে। স্যার, মোবাইল তুলি গেলে বেগ্গিন স্বীকার গরিব। লই যাইয়ুম। এই মাইয়াফুয়া, এই মাইয়াফুয়া, তোর নাম কি? স্যার, আমার নাম রিমি। ওই শুদ্ধ কথা কি? আচ্ছা, তুমি, স্যার, আমি ফাঁকি দিয়ে না। তুমি তো এরিয়ার ন। ওইকে তো এখানে ইন করতেছে দে। এখানে পরিবেশ দূষিত করতে পারি। এই, তোর বাড়ি কোথায়? স্যার, যশোর। ও মা রে, ঠিকই আছে। কিন্তু এই যশোর বর্ডার কিন্তু নেই, ভারত তো নেই, ভারত তো আইয়ারে তোরা এইসব কাম ইন করতে। ইন থানাত লই যাইয়ারে, রিমান্ডে লই যাই। রিমান্ডে লই যাইয়ারে তোর তো কথা বাইর। আচ্ছা, ইবার না কর, ফোন দেখি মনে তো বেশা বেশি অপরাধ করছে জীবনে। না, না, এই বাইর করে দিবি। আয় আজিয়া রাতিয়া রিমান্ডে লই যাইয়ারে বেগ্গিন বাইর করে দিবি। এই ভাই, এই ভাই। স্যার, আপনি যদি সত্যি কথা কই আমাকে ছেড়ে দিবেন তো? সত্য কথা হইলে ছাড়ি দিম। তাই সত্য কথা হ। সত্যি স্যার? হ্যাঁ, সত্য কথা হ। স্যার। এই ভাই, আপনি এনে পার করে হারিয়ে দিন। তুই আর না জানো তো। আঁর নাম সোনা মিয়া দারোগা। আঁই এনে মাইয়াফুয়া পুরুষ ন চাই। আঁই এনে ফক্কর করে ধরি, এনে ফক্কর করে মেলা মারি দিই।